ఈరోజు తెలంగాణ రాష్ట్రంలో ఏ విధంగానైతే కరోనా వైరస్ వ్యాప్తి చెందిందో దీనికి ముఖ్య కారణం మన రాష్ట్ర ముఖ్యమంత్రి, మన రాజ్యాన్ని పరిపాలిస్తున్న ముఖ్యమంత్రి శ్రీ కల్వకుంట్ల చంద్రశేఖర్. ఎందుకంటే ఆ రోజు లాక్డౌన్ ఉన్నప్పుడు అపీస్మెంట్ పాలసీ, ఓట్ బ్యాంక్ అపీస్మెంట్ పాలసీ గురించి రంజాన్ నెలను దృష్టిలో పెట్టుకొని ఆ రోజు లాక్డౌన్ ఎత్తివేయడంతో ఈ విధంగా జరిగే కేసెస్ పెరిగి ఎంతోమంది ప్రాణాలు పోతున్నాయి. అయినా కూడా పట్టించుకోకుండా రాబోయే జిహెచ్ఎంసీ ఎన్నికలను దృష్టిలో పెట్టుకొని కేసీఆర్ గారు డెవలప్మెంట్ అంటూ మరియు హరితహారం అంటూ ఇంకా వైరస్ని వ్యాప్తి చేస్తున్నారే తప్ప దాంట్లో కట్టడి చేయడంలో పూర్తిగా విఫలమైనారు. ఈరోజు చూస్తున్నాము రాష్ట్ర హోంశాఖ మంత్రులు మహమూద్ అలీ గారు కూడా కరోనాకు బారిన పడిన వ్యక్తి. అంటే వీళ్ళంతా తిరుగుతూ కార్యక్రమాలు నిర్వహిస్తూ ఏ విధంగా అయితే కరోనాను వ్యాప్తి చేస్తున్నారో దీంతో స్పష్టంగా తెలిసిపోతుంది మన రాష్ట్ర ముఖ్యమంత్రి యొక్క పరిపాలన ఈ కోవిడ్పై ఏ విధంగా ఉందని. రాష్ట్ర ప్రజలు ఇకనైనా తేరుకొని కేసీఆర్ యొక్క దురహంకారాన్ని అరికట్టడంలో తగిన గుణపాఠం నేర్పించాల్సిన అవసరం ఉంది. దీన్ని మేము రాజకీయాలు చేస్తలేము. ఎందుకంటే ప్రజల యొక్క బాధలు ఏ విధంగా అయితే ఉన్నాయో ఆయన అర్థం చేసుకుంటలేడు. ప్రగతి భవన్ నుండి పోచమ్మ సాగర్ డ్యాము లేకపోతే హరితహారం అనుకుంటా అడవులలో తిరుగుతున్నారే తప్ప ఇక్కడ ఈ రాష్ట్ర ప్రభుత్వం చేసింది ఏమీ లేదు. మళ్ళీ ఇంతమంది ప్రాణాలు పోతున్నాయి, ఇన్ని వీడియోస్ వైరల్ అవుతున్నా మన రాష్ట్ర ముఖ్యమంత్రికి చీమ కుట్టినట్టు కూడా లేదు. ఏ విధంగానైతే ఎంతోమంది పేషెంట్స్ ఈరోజు తమ ఒక గోడు చెప్పుకోలేని పరిస్థితిలో ఉన్నారు. వాస్తవంగా చిత్తశుద్ధి ఉంటే రాష్ట్ర ముఖ్యమంత్రి గారు మీరు సర్వే చేయించండి ఎంతమంది ప్రాణాలు పోతున్నాయి. ఈరోజు లేకపోయినా రేపటి దినం ఇది బహిర్గతం అవ్వాల్సిందే. ఎందుకంటే దీనికి అంతటికి మూల కారణము ఈ రాష్ట్ర ముఖ్యమంత్రి కేసీఆర్ గారు. ఎందుకంటే కరోనా వైరస్ మన దేశవ్యాప్తంగా అన్నిటికన్నా తక్కువ నిర్వహించింది మన రాష్ట్ర ప్రభుత్వం, తెలంగాణ ప్రభుత్వమే. దీనికి పూర్తి బాధ్యత కేసీఆర్ తీసుకోవాలి. వెంటనే తమ పదవికి రాజీనామా చేయాలని నేను డిమాండ్ చేస్తున్నాను. ధన్యవాదాలు.